హాయ్ హలో వెల్కమ్ బ్యాక్. అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. సో మీరు ఎలా ఉన్నారో నాకైతే కమెంట్ చేయండి. అండ్ ఇంకా ఈరోజు వీడియో అయితే కన్నా సీజన్స్తో పని లేకుండా ఇప్పుడైతే పిల్లలకైతే కోల్డ్ కాఫ్ అనేది చాలా ఎక్కువగా ఉన్నాయి కదా. సో అందుకైతే నాకు తెలిసిన ఒక 3 హోమ్ రెమెడీస్ అయితే చెప్పబోతున్నాను అనమాట. సో ఇవైతే నేను నాకైతే ఇప్పుడు 3 years బేబీ ఉన్నాడు. సో వాడికైతే నేను 1 year తర్వాత నుంచి అయితే ఇవైతే స్టార్ట్ చేశాను అనమాట. సో అవే అన్నమాట ఈరోజు మీతో షేర్ చేసుకోబోతున్నాను. డాక్టర్స్ ఏంటంటే నార్మల్గా 1 year వరకు అయితే హనీ ఇవ్వకూడదని చెప్తారు కదా పిల్లలకి. బట్ మా చిన్నప్పటి వయసులో అయితే మాకైతే హనీ ఇచ్చేవాళ్ళంట. తర్వాత అయితే వాడికి హనీ ఇవ్వడం స్టార్ట్ చేశాను అనమాట. సో ఇక్కడ చూస్తున్నారు కదా, ఇదైతే హనీ అన్నమాట, ఫ్రెష్ హనీ. సో ఇక్కడైతే తెలిసిన వాళ్ళైతే ఇచ్చారు. అండ్ ఇదైతే కూడా హనీ మాత్రమే కూడా ఇవ్వచ్చు అనమాట. పొద్దున్నే ఒక హాఫ్ స్పూను, ఈవినింగ్ ఒక హాఫ్ స్పూన్ అయితే ఇస్తే ఆ త్రోట్లో ఇన్ఫెక్షన్ అంతా త్వరగా క్యూర్ అవుతుంది అనమాట. సో హనీకి అయితే మంచి హెల్త్ బెనిఫిషియల్స్ అయితే ఉన్నాయి. ఇంకా తర్వాత ఉత్తగా హనీ ఇస్తే వాడికైతే పట్టేది కాదనమాట. తర్వాత ఎవరో అడ్వైస్ చేశారంటే ఇదైతే నెమిలిగేరే రెక్క ఉంటుంది కదా, అది అన్నమాట. దాని ఎడ్జ్లో ఇది ఉంది కదా, దీన్ని అయితే దీపంతో కాల్చి, సో మామూలుగా దీపం అంటే స్టవ్ మీద కాల్చొద్దు, దేవుడి గదిలో అంటిస్తాం కదా, ఆ దీపం పైన లేకుంటే మట్టి దీపం పైన అయితే కాల్చాలన్నమాట. గ్యాస్ స్టవ్ పైన అయితే అస్సలు కాల్చొద్దు. ఇంకా కాల్చాగా ఎడ్జ్లో అయితే బ్లాక్గా వచ్చేదన్నమాట. దాన్ని అయితే ఒక ప్లేట్లో, సో ఇక్కడైతే నేను ప్లాస్టిక్ యూస్ చేస్తున్నాను కదా, మీరైతే స్టీల్ తీసుకోండి. జస్ట్ నేను డెమోకి చూపిస్తున్నాను. సో అక్కడ బ్లాక్ అవుతుంది కదా, దాన్ని అయితే అక్కడ రబ్ చేస్తే కన్నా కాలిరదంతా అయితే ప్లేట్లోకి వస్తుందన్నమాట. ఇంకా తర్వాత అయితే దాంట్లో ఒక హాఫ్ స్పూన్ అయితే హనీ తీసి దాంట్లో వేసి బాగా మిక్స్ చేసుకొని, సో తర్వాత అయితే పిల్లలకు పెట్టాలన్నమాట. ఇది కూడా పొద్దున్నే అంటే వేల్లో తీసి లేకుంటే హాఫ్ టీ స్పూన్ అయితే పిల్లలకి పొద్దున్నే సాయంత్రం పెడితే కన్నా త్వరగా కోల్డ్ అనేది క్యూర్ అవుతుంది. అండ్ ఇంకొక రెమెడీ ఏంటంటే తమలపాకు ఉంటుంది కదా, తమలపాకు పైన ఆముదం రాసి దాన్ని ఇలా దీపంలో పైన గోరువెచ్చగా చేయాలన్నమాట. సో మరీ వేడిగా చేయొద్దు, ఆకు కూడా నలిగిపోతుంది అండ్ బేబీగా తట్టుకోలేదన్నమాట. ఇదైతే చిన్నపిల్లలు కూడా బాగా వర్క్ అవుతుంది. సో ఆ తమలపాకు పైన ఆముదం రాసి, సో దీపం పైన గోరువెచ్చగా చేసి, సో వాళ్ళ బెల్లి బటన్ పైన అంటే బొగ్గిలి పైన వేయించాలన్నమాట గోరువెచ్చగా ఉన్నప్పుడు. అప్పుడు ఏంటంటే ఆ బేబీకి ఉన్న కోల్డ్ కాఫ్ను త్వరగా అబ్సార్బ్ చేసుకుంటున్నాను అనమాట. సో అప్పుడు రెగ్యులర్గా ఒక 1 or 2 days అయితే కంటిన్యూగా చేస్తుంటే కానీ ఇదైతే క్యూర్ అవుతుంది. సో ఇక నెక్స్ట్ 2 హోమ్ రెడీలు అయితే ఏంటో చూపిస్తాను మీకు ఇప్పుడైతే. సో అంతకుముందు నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకొని చూడండి, అప్పుడు ఇంకెన్నో వస్తాయన్నమాట. సో నా వీడియోస్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకొని చూడండి. అండ్ వీడియో నచ్చితే కన్నా లైక్ చేయండి, షేర్ చేయండి. ఇవి కాకుండా ఇంకేమైనా మీకు తెలిసింటే తప్పకుండా నాకైతే కమెంట్ చేయండి. సో ఇప్పుడు నెక్స్ట్ వన్ అయితే ఇది పచ్చ కర్పూరం అనమాట. సో ఇక్కడ ప్లేట్లో కనిపిస్తుంది కదా, ఇదైతే మామూలు కర్పూరం కాదు, పచ్చ కర్పూరం అని. సో పూజా సామాగ్రి దొరుకుతుంది కదా, అంగడిలో అడిగితే కదా దొరుకుతాయి అనమాట. సో పెద్దగా బిళ్ళల్లాగా ఉంటాయి. సో కొంచెం ఘాటు కూడా ఎక్కువగా ఉంటుంది మామూలు కర్పూరం కన్నా. సో దీన్ని అయితే ఇక్కడ నేను కొద్దిగా తీసుకోవాలి, చాలా అంటే చాలా కొద్దిగా. సో దాని తర్వాత ఏమో ఇక్కడ ఒక ప్లేట్లో అయితే నేను ఒక 3 tablespoons అయితే కొబ్బరి నూనె వేసుకుంటున్నాను అనమాట. సో ఇక దాన్ని అయితే ఫస్ట్ అయితే బాగా హీట్ చేయాలన్నమాట. సో కొంచెం బాగానే హీట్ చేసుకోండి పొగలు వచ్చే వరకు అయితే. తర్వాత ఏమో ఇందాక చూపించాను కదా పచ్చకర్పూరాన్ని, సో ఇది స్టవ్ ఆఫ్ చేసిన తర్వాత అయితే పచ్చకర్పూరం అందులో వేయాలన్నమాట. చాలా అంటే చాలా తక్కువగా తీసుకోవాలి. ఇక్కడ చూపిస్తాను కదా నేను, జస్ట్ ఒక 2 pinches అంతే. సో ఘాట్ అనేది చాలా ఎక్కువగా ఉంటుంది. అండ్ ఇదైతే పిల్లలకే కాదండి, పెద్దవాళ్ళకు కూడా చాలా మంచిగా హెల్ప్ అవుతుంది అనమాట. ఇంకా తర్వాత అయితే దీన్ని బాగా మిక్స్ చేయాలన్నమాట. సో పచ్చకర్పూరం అయితే బాగా అందులో మిక్స్ అయ్యేలా వరకు అయితే మిక్స్ చేయాలి. సో ఇంకా దీన్ని అయితే కనుక గోరువెచ్చగా ఉండేటప్పుడు అయితే పిల్లలకి పెట్టాలన్నమాట. పడుకోవడానికి ముందు 2 times అయితే పెట్టాలి. సో ఆఫ్టర్నూన్ అయితే ఒక టైం అయితే పడుకుంటారు కదా, ఆ టైం ఇంకా నైట్ టైం అయితే పడుకోవడానికి ముందు అయితే పెడితే త్వరగా అనేది రిజల్ట్ అనేది వస్తుందన్నమాట. సో ఇంకా ఇప్పుడైతే ఆ రోజు వాడికి కోల్డ్ అని కూడా చెప్పాను కదా, సో ఇంకా అప్లై చేయడానికి అయితే తీసుకువెళ్తున్నాను. సో గోరువెచ్చగా ఉన్నప్పుడు అయితే కనుక చెస్ట్కి ఇంకా తలపైన, సో బ్యాక్ సైడు, తర్వాత చేతులకి, అరచేతులకి, అరకాళ్ళకి, గొంతు కింద అంతా పెడితే త్వరగా అయితే క్యూర్ అవుతుందన్నమాట. సో ఇదైతే నాకు తెలిసి ఒక 2 or 3 days కంటిన్యూగా చేస్తే మంచి రిజల్ట్ అనేది వస్తుందన్నమాట. స్పెషల్లీ పిల్లలకైతే రన్నింగ్ రోస్ లాంటివి ఉంటే కనుక త్వరగా క్యూర్ అవుతుంది. సో ఇదైతే ట్రై చేసి చూడండి, చూసి ఎలా అయిందో నాకైతే కమెంట్ చేయండి. ఇక తర్వాత ఏమో ఫైనల్గా ఇదైతే కరక్కాయ అంటాం మేము. సో నేనైతే గూగుల్లో చూసినప్పుడు కారకాయ అనేసి వచ్చిందనమాట. సో ఇదైతే ఆల్రెడీ ఆఫ్ అయితే ఇంతకుముందు అప్పుడప్పుడు వాడానమాట. సో దీన్నైతే మా ఇంట్లో చిన్న పిల్లలకు కూడా పెడతారనమాట. అప్పుడు పుట్టిన పిల్లలకి బ్రెస్ట్ మిల్క్తో మిక్స్ చేసి పెడతారు. సో చాలా అంటే చాలా మంచిది ఇదైతే. సో మా పాతకాలం అయితే హోమ్ రెమెడీ అనమాట ఇదైతే. సో ఫస్ట్ అయితే దీన్ని వేడి నీళ్ళలో అయితే నానబెట్టాలన్నమాట, అప్పుడే ఉజ్జడానికి అయితే కొంచెం ఈజీగా ఉంటుంది. సో బాగా వేడిగా ఉన్న నీళ్ళలో అయితే నానబెట్టండి ఫస్ట్.
ఇలా నానబెడితే ఏంటంటే మళ్ళీ ఉజ్జడానికి అయితే ఈజీ అవుతుందన్నమాట. సో చూసారు కదా ఇక్కడ వైట్గా అయింది. సో అదైతే బాగా నానిందనేసి అర్థం అనమాట. సో ఇప్పుడు దీన్ని ఏం చేయాలంటే ఒక రాయి పైన కానీ అంటే క్లీన్గా వాష్ చేసిన ఒక గరిగరగా ఉండే రాయి పైన కానీ లేకుంటే ఇలా ఇంట్లో కొబ్బరి తురిమేది ఉంటుంది కదా దాంట్లో అయితే ఇలా సన్నగా ఉన్న దాంట్లో అయితే ఉజ్జుకోవడానికి అయితే బాగా ఈజీగా ఉంటుందన్నమాట. నేను ఇక్కడ చూపిస్తున్నాను కదా సో అదే వాటర్ యూజ్ చేసుకోవాలి. సో ఆ వాటర్ని అయితే పడేయద్దు లాస్ట్ వరకు. సో ఇంకా దానిపైన అయితే బాగా రబ్ చేయాలన్నమాట. సో అక్కడ ఉన్న ఆ పేస్ట్ అంతా కూడా కింద అతుక్కుపోతుంది కదా. సో అప్పటి వరకు అంటే దాన్ని అయితే బాగా రబ్ చేయాలన్నమాట. సో ఇక్కడ చూపిస్తున్నాను కదా. సో ఇలా అయితే చూసారు కదా అక్కడ అదంతా కూడా బాగా అందులో అట్టుకుపోయిందనమాట. సో ఇంకా తర్వాత అయితే కరక్కాయని అయితే నానబెట్టాం కదా ఆ వాటర్ని అయితే దానిపైన కొద్దిగా వేయాలన్నమాట. సో మరీ ఎక్కువగా వేయద్దు. సో ఇదైతే బాగా అంటే బాగా చేదుగా ఉంటుంది. పిల్లలైతే కొంచెం మారం చేస్తారు తాగడానికైతే. సో పిల్లలకే కాదు పెద్దలు కూడా ట్రై చేయించండి. ఇది త్వరగా క్యూర్ అవుతుంది అనమాట. సో ఇది కూడా పొద్దున్నే పరగడుపున ఇవ్వాలి ఇచ్చేవాళ్ళైతే. నైట్ పడుకోవడానికి ముందైతే ఇవ్వండి. పొద్దున్నే పరగడుపున ఇస్తే గన సో పిల్లల మోషన్లో అయితే వచ్చేస్తుంది అంటారు. కఫా కట్టి ఉంటుంది కదా అదైతే. సో ఎంత నిజమో తప్ప తెలియదు కానీ బట్ క్యూర్ అయితే అయిందనమాట. నేనైతే వాడికి కోల్డ్ లాంటివి వచ్చినప్పుడైతే ఒక టూ డేస్ అయితే ఇస్తాను కంటిన్యూగా పొద్దున్నే ఇంకా సాయంత్రం అయితే. ఇంకా దీంతోపాటు మీ పిల్లలు ఏమైనా ఎక్కువగా మారంగా చేస్తున్నారంటే కొద్దిగా ఒక హాఫ్ స్పూన్ అయితే హనీ కనుక ఇంట్లో ఉంటే హనీ కూడా యాడ్ చేసుకోండి. ఇంకా ఆ పేస్ట్ ఎంత తీసుకోవాలంటే శనగిత్త వస్తుంది కదా ఆ గింజ సైజులో ఒక సగం అయితే తీసుకుంటే చాలు. సో తర్వాత అయితే అందులో కొద్దిగా వాటర్ మిక్స్ చేసుకొని వాళ్ళకైతే తాపాలి. సో చెప్పాను కదా తాగేటప్పుడు అయితే కొంచెం మారం చేస్తారు కానీ తప్పదనమాట. సో నేనైతే చాలా అంటే చాలా మెడిసిన్స్ యూజ్ చేసి తర్వాత అయితే ఇంకా వేరే ఆప్షన్ లేక ఇలాంటివి ట్రై చేస్తాను. సో ఇంకా ఫైనల్గా ఇవి అన్నమాట హోమ్ రెమెడీస్ అయితే నేను చెప్పాలనుకున్నవి. సో ఈ వీడియో కనుక మీకు హెల్ప్ఫుల్గా అనిపించింది అయితే మర్చిపోకుండా ఒక లైక్ చేయండి. అండ్ మీకు తెలిసిన వాళ్ళకి ఎవరికైనా అవసరమైతే షేర్ చేయండి. అండ్ మీకు తెలిసిన ఇంకేమైనా టిప్స్ ఉంటే నాకైతే కమెంట్ చేయండి. అండ్ ఫైనల్గా ఛానల్కి అయితే సబ్స్క్రైబ్ చేసుకొని ఫాలో అప్లో ఉండండి. నెక్స్ట్ అయితే ఇంకొక మంచి వీడియోతో వస్తాను. అంతవరకు సీ యు ఆన్ నెక్స్ట్ వీడియో. బాయ్.